안녕하세요. 예비 원장님들. 오늘은 애견 유치원과 호텔 창업의 핵심이자 가장 까다로운 부분 중 하나인 바로 화장실과 세탁실에 대해 이야기해볼까 해요. 뜻밖에도 이 둘은 우리의 창업 계획에서 정말 중요한 역할을 하죠. 우리가 알다시피 청소는 애견 유치원 운영의 대부분을 차지해요. 그렇기 때문에 화장실과 세탁실은 어떤 크기로, 어떤 설비를 갖추고 어디에 위치해야 하는지 굉장히 중요해요. 하지만 상가처럼 독채나 창고형 건물이 아닌 경우 화장실과 세탁실이 분리되어 있지 않거나 아예 세탁실이 없는 경우가 대부분이에요. 그럼 큰 세탁기와 건조기를 놓아야 할지 말아야 할지 고민이 되시죠? 여기에 대한 답은 간단해요. 세탁기는 필수, 건조기는 선택. 예, 맞아요. 세탁기 없이는 애견 유치원이나 호텔을 운영하기 어렵답니다. 왜냐하면 위생과 청결은 우리 사업의 핵심이니까요. 호텔용 이불부터 방석, 아이들 옷, 걸레까지 세탁할 것들이 정말 많아요. 기계의 힘을 빌리지 않고서는 이 모든 것을 감당하기 어렵죠. 하지만 건조기는 꼭 필요하지 않아요. 왜냐하면 대부분의 애견 유치원이나 호텔은 야외 테라스를 갖고 있어서 자연 건조가 충분히 가능하기 때문이에요. 그래서 창업을 준비하실 때 세탁기를 고려해 깔끔한 동선을 계획하는 것이 중요해요. 세탁기는 절대 강아지가 접근할 수 없는 곳에, 세탁 세제는 강아지 손이 닿지 않는 곳에 보관해야 해요. 그리고 아이들 옷은 따로 손빨래하거나 옷 전용 세탁기를 사용해 순환 세제로 세탁하는 것을 추천드려요. 그러니까 여러분, 결론은 이렇습니다. 세탁기는 우리의 든든한 친구, 건조기는 상황에 따라 달라요. 애견 유치원과 호텔 운영에 성공하려면 이 작은 팁들도 꼭 기억해주세요. 여러분의 창업 여정이 즐겁고 성공적이길 바라며 다음 시간에 또 유용한 정보로 찾아뵐게요. 안녕.